สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วก็ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม และก็อย่าลืมกดสั่นกระดิ่งไว้นำจ้า เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้า มีหลายแนวทาง อยากกดติดตามไว้ เวลาลงแนวทางสิได้รับการแจ้งเตือนเนาะ กดติดตามไว้ กดสั่นกระดิ่งไว้จ้า ลุ้นกันต่อกับแนวทางหุ้นจีนของเฮามื้อนี้จ้า แนวทางวันพุธ 26 เดือน 8 สิงหา 2569 จ้า สรุปแนวทางย้อนหลังก่อนจักหน่อยเนาะ แนวทางวันที่ 21 วันศุกร์ที่ผ่านมาจ้า รอบเช้าให้ 6 กับ 5 ผลของรอบเช้าจ้า 14567 สำหรับแนวทางของเฮาเข้าเต็มๆ จ้ะพี่น้อง สำหรับหุ้นจีน 45 เข้า 54 เด้อ อันนี้คือแนวทางของวันศุกร์ที่ผ่านมาเนาะ เน้นผิดโต 67 ตรงๆ จ้า เต็มๆ บนล่าง 6 มา 5 มา รอบบ่าย 54 สำหรับแนวทางนี้ 54 45 เช้าบ่ายคู่เด่นเนาะ รอบบ่ายนี่ให้ 5 กับ 4 417 39 รอบบ่ายนี่ถือว่าพลาดไป เด่น 4 ของเฮาอยู่หลักร้อยจ้า อันนี้คือแนวทางนิกเกอิของวันที่ 21 ที่ผ่านมาจ้ะพี่น้อง ยินดีนำผู้ใดตาม วันที่ 24 วันจันทร์ วันอังคาร บ่ได้ลงแนวทางจ้ะ มื้อนี้วันที่ 26 ลุ้นกันต่อจ้ะ แนวทางมื้อแรกของสัปดาห์ที่ลงให้มื้อนี้จ้ะ สำหรับหุ้นของเฮา สำหรับแนวทางรอบเช้าจ้า 76 สำหรับแนวทางวันที่ 26 ก็เอาผลแนวทางของวันที่ 25 มาคำนวณหาเลขเด่นของมื้อนี้เด้อพี่น้อง สำหรับแนวทางก็ตามนี้เลยเนาะ แต่ว่าบ่มีผลสรุปให้จ้ะ เพราะว่าบ่ได้ลงแนวทาง จับคู่เด่น 7 75 57 74 47 72 27 73 37 76 67 65 56 64 46 68 86 63 36 62 26 รอบบ่ายเด่น 5 กับ 4 จับคู่ 5 รอบบ่าย 54 45 57 75 56 65 52 25 58 85 47 74 46 64 48 84 42 24 ตามด้วย 43 34 เบิ่งตัวเน้นก่อนจ้ะ เผื่อมีตัวมักตัวชอบคือกันเนาะ สำหรับหุ้นจีนรอบบ่ายเน้น 48 84 42 24 57 75 54 45 รอบเช้าเน้นไป 68 86 64 46 74 47 แล้วก็ 73 37 สำหรับแนวทางหุ้นจีนมื้อนี้ฝากไปพิจารณาจ้า ถ้าบ่มีตัวมักตัวชอบ ปล่อยผ่านได้เลย แนวทางเป็นเพียงแค่สูตรการคำนวณเท่านั้น จะมีเข้าและก็มีหลุด จะโชคดีกันทุกคนทุกท่านจ้า